자, 세 번째 챕터 선택 구조입니다. 이 선택 구조는 크게는 세 가지로 나뉘는데, 일단 선택 구조가 무엇이냐? 여기 아래 보면은 이 사람이 쭉 가다가 어느 한 방향으로 꺾는 지점이 있습니다. 그럼 예를 들면 우리가 우산을 만약에 오늘 챙겨야 되나? 라고 하면 그 판단의 기준은 비가 오는가 안 오는가에 따라서 비가 오면 우산을 챙긴다. 비가 오지 않으면 우산을 챙기지 않는다 라고, 이런 식으로 일상생활 속에서도 내가 어떤 동작을 선택하는 것처럼 이 프로그램 코드를 실행할지 말지를 선택할 수 있습니다. 그래서 크게는 세 가지 종류인데, 첫 번째로는 if문이라고 해서, 자, if문이라고 해가지고 그냥 내가 조건이 만약에 참이다라고 하면은 거기에 포함된 명령어를 실행하는 경우도 있고, 이건 그냥 말 그대로 단순 선택이라고 표현을 하겠습니다. 그 다음에 if와 else를 같이 사용을 하면은 이제 양자택일을 하게 됩니다. 그래서 무조건 if나 else에 포함되어 있는 명령어를 실행을 하게끔 만들어 줄 수도 있습니다. 근데 만약에 내가 이 중간에 조건식을 더 많이 써야 된다. 아이스크림 맛을 내가 바닐라랑 민트 초코 중에 둘 중에 하나만 골라야 된다. 이게 아니라 31가지 맛이 있는 베스킨라빈스처럼 여러 가지 맛을 내가 고르고 싶다라고 하면 그 31가지 경우에 대해서 다 일일이 이렇게 선택지를 주기 위해서 elif라는 이 구조를 하나 더 추가를 해서 우리가 여러 가지 조건식을 추가해 가지고 또 명령어를 선택하도록 할 수가 있습니다. 자, 그래서 이 선택 구조 같은 경우에는 이 조건에 따라 한 부분을 실행하거나 다른 부분을 실행하도록 만드는 구조이고요. 그 다음에 선택 구조도 우리가 이 사용하고 있는 순차 구조처럼 항상 코드가 위에서 아래로 이렇게 실행이 된다라는 특징을 가지고 있습니다. 그래서 일단 첫 번째로는 if문입니다. if문은 우리가 지난 영상에서 봤던 비교연산이나 논리연산, 또 산술연산을 활용해서 만들어 놓은 조건식을 판단을 또 했을 때 그 값이 true라고 또 치환이 되면, 판단이 되면은 if에 포함되어 있는 명령어를 실행을 하게 됩니다. 자, 그러면 일단 이 아래 있는 명령어 한번 실행해 봅시다. 조금 더 확대. 자, 일단 입력을 받을게요. 예를 들면 95라고 이렇게 입력을 하겠습니다. 자, 그러면 나오는 결과가 3개 정도 이렇게 나오는데, 우수한 성적이에요, 훌륭합니다, 프로그램 끝이에요 라고 되어 있어요. 자, 그러면 입력받은 95는 어디로 갔느냐, 여기 input 있죠, 여기로 슉 들어가 가지고 int a라고 해서 정수로 바꿔줍니다. 그 다음에 if 하고 여기 지금 들어가 있는 요게 바로 조건식이에요. 이 조건식이 만약에 true라고 판단이 되면은 이 포함되어 있는 2개의 명령어를 실행을 할 거고요. 그 다음에 만약에 이제 조건식이 false, 거짓이라고 하면은 포함되어 있는 명령어를 실행하지 않는 것으로 이렇게 나뉘게 됩니다. 지금 같은 경우에는 A는 95 들어있으니까 95는 90보다 크거나 같으니까 이 부분이 true, 참이 되면서 if에 포함되어 있는 명령어를 실행을 하는데, 그럼 if에 포함되어 있는 명령어는 어떻게 하는데요? 어떻게 하느냐, 여기 중간에 보면은 이만큼 공백이 있죠. 칸이 이렇게 띄어져 있습니다. 이 칸이 의미하는 게 뭐냐면, 이제 if의 조건식이 true일 때 실행할 명령어다 라고 해서 이렇게 안쪽으로 들여쓰기 해서 표현을 한 겁니다. 그래서 if에서는 조건식을 쓴 다음에 요 콜론 기호, 땡땡 기호를 써주고 엔터를 딱 누르면은 자동으로 이렇게 안쪽으로 들어가게 되는 걸 볼 수가 있습니다. 그래서 if에 포함이 되어 있는 명령어라서 만약에 조건식이 거짓인 경우에는 이 우수한 성적이에요, 훌륭합니다 라는 명령어가 나오지 않는다 라는 겁니다. 자, 그럼 실제로 한번 실행을 해 보겠습니다. 다시 실행을 해서 이번에는 이번에 시험을 좀 못 봐가지고 70점이 나왔어요. 네. 자, 70점 나왔더니 이번에 우수한 성적이에요, 훌륭합니다 라고 나오진 않고 프로그램 끝이에요 라고만 이렇게 나옵니다. 그래서 이게 왜 나오냐, 내가 이렇게 70점이니까 70은
90보다 크거나 같지 않기 때문에 이 결과가 false가 돼서 이 if에 포함되어 있는 프린트 명령어들을 실행하지 않습니다. 그냥 지나갑니다. 근데 아까 위에서 봤듯이 이 선택 구조도 결국에는 위에서 아래로 코드가 실행이 돼서 이 if에 포함되어 있지 않은 요 프린트 명령 프로그램 끝이에요 라고만 나오게 됩니다. 그래서 순서대로 실행을 하고 중간에 내가 명령어를 실행할지 말지를 이렇게 정해줄 수 있다. 자, 두 번째는 if else문입니다. if else문 같은 경우에는 양자 태길인데요. 그래서 조건식이 만약에 false인 경우에는 태길 어디 갔어? 태길입니다. 택1. 그래서 조건식이 만약에 false인 경우에는 요 else라고 되어 있는 요 구문에 포함되어 있는 명령어들을 실행을 하게 됩니다. 자, 그럼 한번 실행을 해보죠. 자, 이번에 여기다가 똑같이 70이라고 넣어 보겠습니다. 자, 그러면 아까 봤듯이 요 조건식 부분이 이제 false라서 if에 포함되어 있는 명령어는 실행하지 않는데 대신에 요 else에 들어가 있는 두 개의 명령어 아쉽네요. 다음 기회를 노려봐요 라고 하는 요 코드가 실행이 됩니다. 얘도 마찬가지로 위에서 아래로 실행이 되니까 실행하는 흐름을 요 파란색 표현으로 표시를 해보면 A는 인풋 입력을 받고 그 다음에 A가 정수로 바뀌어서 다시 저장이 되고 그 다음에 if A가 90보다 크거나 같은지 비교를 해서 자, 두 개 지나치고 요 else 부분으로 가서 여기 else에 있는 명령어를 실행을 하고 마지막에 프로그램 끝이에요 라고 하는 명령어를 이렇게 순서대로 실행을 하게 됩니다. 이게 이제 if else문이고요. 마지막으로 우리가 또 사용할 수 있는 구조가 요 밑에 if, elif, else문입니다. 그래서 얘는 이제 조건식을 if에 썼던 것처럼 여러 가지 조건식을 더 추가를 할 수가 있는 건데 예를 들자면 우리나라 12월 이 12개의 달 중에서 마지막 날짜가 그때그때 달라요. 뭐 2월은 28일, 12월은 31일, 그리고 6월은 30일까지 이런 식으로 마지막 날짜가 다르기 때문에 적어도 세 가지 경우에 대해서 우리가 판단을 해줘야 한다. 그러면은 이걸 어떻게 표현할 수가 있느냐? 일단 if랑 else 가지고 한번 표현을 해보겠습니다. 코드가 좀 길어서 축소를 해서 보면은 자, 일단 month에다가 내가 int input 해가지고 숫자 하나 입력을 받아요. 달을 입력을 받는 거겠죠. 그러면은 만약에 내가 2월이라고 하면 자, 내가 2월을 입력을 딱 한 순간 여기 2월 숫자 2 들어갈 거고 첫 번째 조건식인 if month의 값이 1이랑 같으냐라고 일단 비교를 합니다. 그러면 비교를 해서 true나 false가 되겠죠. 근데 지금은 서로 같지 않기 때문에 이 부분이 false가 됩니다. 그래서 얘는 실행하지 않고 그냥 지나갑니다. 그럼 어디로 가느냐? 요 else 부분으로 갑니다. 자, 근데 이 else 안에 보니까 또 포함되어 있는 명령어가 요 라인을 기준으로 일단은 요렇게 요만큼 이렇게 표현이 되어 있습니다. 그래서 지금 보니 또 if 문이 하나 또 나오는데 else 안에 또 이렇게 포함이 되어 있죠. 이런 걸 우리가 보통 이제 중첩한다라고 표현을 합니다. 중첩 선택 구조 이런 식으로도 표현을 하는데 else 안에 if가 하나 더 있는 거죠. 조건식이 또 있어요. 그랬더니 if 해가지고 이번에는 month가 2랑 같냐 라고 또 비교를 합니다. 그랬더니 이번에는 true가 나왔어. 그러면 요 안에 포함되어 있는 이제 month 월의 날수는 28일입니다 라고 이렇게 써줄 수가 있는 거죠. 요거에 화면에 이제 출력이 되는 겁니다. 선생님, 그럼 그 밑에 있는 건 실행 안 하나요? 네, 실행 안 합니다. 왜냐? 자, 여기서 중간에 여기 보면요, 아까 요 else 부분에서 내가 if의 조건식 확인했더니 오케이 돼서 얘를 실행을 했어요. 그러면 요 if와 아래 else가 서로 한 세트처럼 이렇게 딱 같은 줄에 있죠. 그래서 if 부분에 해당되는 것만 실행을 하는 거고, 만약에 내가 3월을 입력을 했어요. 그러면
요 먼스 부분에서 여기 3이 들어갔을 때는 2랑 같지 않아서 요때는 이제 else 부분으로 와가지고 다시 또 이 속에 들어있는 명령어를 실행을 하게 되는 겁니다. 이런 식으로 만약에 먼스에 들어있는 값이 1이면 또 1이 아니면 다시 2랑 비교하고, 먼스에 있는 값이 또 2가 아니면 또 여기 있는 3이랑 비교하고, 그 다음에 또 먼스에 들어있는 값이 3이 아니면 4랑 비교하고, 이런 식으로 계속해서 안쪽으로 실행되어야 할 명령어들을 이렇게 추가적으로 선택지를 계속 추가를 해줄 수가 있습니다. 그래서 이렇게 서로 들여쓰기를 활용을 해서 이 들여쓰기 칸을 가지고 포함 관계를 이런 식으로 나타내는데, 그러면 요 포함 관계를 나타내 보면요, 일단은 요 else 안에 첫 번째 else에 이게 도형이 안 그려져서 요만큼 포함이 되는 겁니다. 요만큼이 포함이 되어 있는 거고, 만약에 1이 먼스의 값이 1이 아니면 요 파란색 박스로 일단 실행을 하는 거고, 요 안에서도 또 if문이 들어가 가지고 만약에 먼스의 값이 2가 아니면 이제 요 핑크색으로 이렇게 표시하는 요만큼의 박스를 또 실행을 합니다. 그래서 근데 또 안에 if가 있죠. 또 이 if를 가지고 만약에 먼스의 값이 3이랑 비교했을 때 이게 같지 않으면 또 요 노란색으로 표시하는 요 안의 내용을 또 이렇게 실행을 하는 거고, 그 다음에 마지막으로 또 먼스 또 이 비교식이 나오죠. if 먼스가 4랑 같지 않으면 요 else에 들어있는 프린트 먼스는 아이고 아무튼 네, 요 마지막 명령어입니다. 이거 마우스를 쓰니까 잘 안 되네요. 아무튼 이런 식으로 포함 관계가 되어 있다. 근데 코드가 너무 복잡하죠? 이게 누가 봐도 이렇게 복잡합니다. 이거 12월까지 하면은 코드 길이가 지금 20줄, 30줄이 되니까 요거를 내가 줄일 때 elif라는 걸 사용을 해서 이 else 부분과 if 부분을 합친다라고 생각을 하면 됩니다. 그럼 어떻게 합치냐? 밑에처럼 합칠 수 있습니다. 자, 똑같습니다. 먼스에다가 숫자값 하나 입력받고요. 그 다음에 프린트 먼스 월의 날수는 하고 이렇게 나와 있는데 요거는 일단 이따가 설명을 하도록 하겠습니다. 자, 그리고 if 먼스가 1이랑 같으면 1월이면 프린트 32가 아니죠, 31 마지막 날짜에 값을 출력해라. 근데 만약에 1이 아니면 elif 먼스의 값이 2인지 확인을 하는 겁니다. 그러면 2월이면 28을 출력하는 거고, 그 다음에 또 2월이 아니야, 그러면 또 그 다음 elif에 있는 조건식을 또 검사를 합니다. 이런 식으로 조건식이 참일 때까지 계속 실행을 하게 되고, 자, 만약에 여기다가 내가 4를 넣게 됐으면 30이라고 나옵니다. 그래서 여기서 설명해 줄 것은 이 무슨 월의 날수는 이라는 부분 항상 고정적으로 나오니까 요 위에다가 이렇게 써준 거고요. 그 다음에 and를 써서 줄을 내리지 않도록 만들어주고, 그 밑에서 먼스의 값이 4였으니까 4가 1이랑 같으냐, 근데 여기 같지 않아, false네 하고 다시 다음 elif로 내려가서 먼스의 값이 2랑 같냐, 근데 또 같지 않아, false네, 또 내려갑니다. 먼스의 값이 3이랑 같냐 했더니 또 false네, 그리고 elif 또 내려가서 먼스의 값이 4랑 같냐, 같네. 그래서 여기 프린트 30 부분을 이렇게 실행을 해줄 수가 있는 겁니다. 그러면 이 코드를 우리가 완전하게 한번 만들어 보죠. 자, 일단은 위에 그래서 마지막 날이 언제일까 라고 적어 놓았고, 여기다가 이제 elif months라고 이렇게 또 적어 주겠습니다. 그러면 5월 같은 경우에는 31일까지 있으니까 프린트 31이고, 6월 같은 경우에도 elif 해가지고 또 6월은 30일까지 있네요. 그 다음에 자, 여기다가 또 추가를 해서 7월은 31일까지, 자, 그 다음에 8월은 또 31일까지, 이거 길어지네요. 자, 그 다음에 여기 밑에다가 또 9월은 30일까지, 그 다음에 10월은 며칠까지야? 31일까지. 자, 그 다음에 11월은 30일까지.
자, 그 다음에 12월은 31일까지. 네, 이런 식으로 작성을 할 수가 있습니다. 이렇게 쭉쭉쭉쭉쭉 해서. 그럼 여기다가 내가 만약에 7월을 마지막 날 알고 싶다 라고 하면 여기 엔터 치면 7월의 날수는 31일, 30일 이러고 이렇게 나옵니다. 그럼 내가 여기 앞에다가 이제 30일까지 다 나오게 해놨으니까 뒤에 여기다가 프린트 1입니다 라는 글자를 이렇게 넣어주면은 아까 우리가 했던 것처럼 7월의 날수는 31일입니다 라고 이렇게 나오게 해줄 수가 있는 것이죠. 근데 이것도 생각보다 코드가 정말 길고요. 여기서 또 한 가지 우리가 알 수 있는 게 7이라 쓰고 그 다음에 내가 실수로 8까지 이렇게 썼어요. 그러면 며칠인지 안 나옵니다. 왜 안 나오냐? 내가 78이라는 숫자는 이 조건식에 만족하는 게 없기 때문에 78이라는 숫자가 나오지 않게 되는 것이고, 내가 그러면 이런 경우에는 else 프린트 잘못 입력하셨어요 라고 이렇게 쓰면은 1부터 12를 제외한 어떤 숫자가 들어갔을 때는, 자, 실행해서 내가 78 똑같이 쓰면은 이렇게 78월의 날수는 잘못 입력하셨어요 라고 이렇게 나오게 됩니다. 물론 이게 위아래로 조금 잘못된 이 글자들이 이렇게 나오기는 하지만, 이런 식으로 else는 결국에 위에 있는 이런 조건식들을 모두 만족하지 않을 때 무조건 실행되게 하는 게 else다. 그리고 이 else는 내가 써줄 수도 있고 안 써줄 수도 있다라는 특징을 또 가지고 있습니다. 자, 그리고 밑에 내려가서 이 코드도 너무 길어요, 난 줄이고 싶어요 라고 하면 이렇게 또 줄여줄 수가 있는데, 한 7줄 정도로 줄일 수 있는데, 이게 어떻게 이렇게 줄인 거냐? 내가 month의 값이 만약에 in 하고 이 4부터 6, 9, 10일 안에 들어가 있으면 이 부분이 true가 됩니다. 이게 무슨 소리냐? 내가 여기 만약에 6이라고 이렇게 넣으면 컴퓨터에서는 이게 어떻게 되냐? 이 month의 값 6이죠. 바꿔. 자, 6이죠. 그러면 이 6이라는 값이 요 괄호 안에 만약에 존재를 하면 요 결과가 요 부분이 아예 다 true로 바뀝니다. 요 지금 이렇게 박스 친 요 부분 자체가 다 true가 돼요. 그래서 이 month 6월의 날수는 30일입니다 라고 나오게 해줄 수가 있는 겁니다. 2월 같은 경우에 값이 하나니까 여러 값이 아니니까 그냥 month가 2랑 같으면 이렇게 또 써주면 되는 거고요. 그 다음에 마지막에 else는 4, 6, 9, 11, 12가 아닌 그 외의 경우에 대해서는 그냥 31일로 출력하자 라고 해서 이렇게 적어준 겁니다. 그러면 여기서는 약간의 오류 포인트는 뭐냐면, 내가 만약에 똑같이 78이라고 입력하면 78월의 날수는 31일입니다 라고 나오는 문제는 있긴 하지만, 그럼 이것도 조금 바꿔보죠. elif 내가 만약에 요 2, 4, 6, 9, 11월 제외하고 31일인 경우에 대해서 또 조건식을 만들고 싶다라고 하면 1, 3, 5, 7, 8, 그 다음에 10, 12라고 이렇게 적어주면 됩니다. 그러면 내가 요거 안에 있으면 땡땡월의 날수는 31일입니다 라고 나오게 되고, 그러면 요 else를 또 어떻게 활용할 수 있느냐? 프린트 잘못 입력하셨어요, 잘못 입력하셨습니다 땡땡이라고 이렇게 써줄 수 있습니다. 그러면 실제로 내가 만약에 8월을 이렇게 8월을 날짜를 알고 싶으면 8 넣으면은 이 조건식이 true가 되면서 8월의 날수는 31일입니다 라고 나오게 되는 거고, 아까처럼 78월을 넣게 되면 잘못 입력하셨습니다 땡땡 이런 것도 나오게 됩니다. 이렇게 해서 if, elif, 그 다음에 else까지 사용을 해봤고요. 선택 구조는 이걸로 끝입니다.